ప్రైజ్ ది లార్డ్ పిల్లలు. హలో ఎవ్రీవన్. ఓకే, అందరు వచ్చేసారా సండే స్కూల్కి? ఓకే, లెట్స్ ప్రే. క్లోజ్ యువర్ ఐజ్ ఆల్ ఆఫ్ యూ. ప్రార్థన చేసుకుందాం. స్తోత్రం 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 ప్రభా తండ్రి యేసయ్యా, పోయిన వారం నుంచి ఇప్పటి వరకు మీరు కాచి కాపాడిన విధానం బట్టి వందనాలు, స్తుతులు, స్తోత్రాలు ప్రభా తండ్రి యేసయ్యా. మీ రక్షణ కవచం మాకందరికీ దయచేసి ఇచ్చినందుకు మీకు వందనాలు, స్తోత్రాలు ప్రభా. మీ రెక్కల క్రింద మమ్మల్ని కాచి కాపాడుతున్నందుకు, పెంచడానికి, ఆరాధించడానికి మాకు ఇచ్చిన మంచి అవకాశంని బట్టి వందనాలు, స్తుతులు, స్తోత్రాలు ప్రభా తండ్రి. ఇప్పుడు మేము ఆరాధిస్తుండగా తండ్రి మీరు మా మధ్యకి దిగిరమ్మని అడుగుతున్నాం తండ్రి. స్తోత్ర తండ్రి యేసయ్యా, మీరు మాతో మాట్లాడమని అడుగుతున్నాం తండ్రి. స్తోత్రాలు ప్రభా. మీ ఆత్మతో మమ్మల్ని నింపమని అడుగుతున్నాం తండ్రి. స్తోత్రాలు, వందనాలు యేసయ్యా. గొప్ప దేవ, ఈ సర్వీస్ మొత్తంలో మీరే మాకు తోడుగుండి నడిపించమని, మీ ఆత్మను మా పైన కుమ్మరించమని వేడుకుంటూ ఈ కొద్ది ప్రార్థన యేసు నామంలో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ఓకే, first let us sing rejoice in the Lord always, and again I pray rejoice. Okay, rejoice in the Lord always, and again I say rejoice. Rejoice in the Lord always, and again I say rejoice. Rejoice, rejoice, and again I say rejoice. Rejoice, rejoice, and again I say rejoice. Rejoice in the Lord always, and again I say rejoice. Rejoice in the Lord always, and again I say rejoice. Hallelujah. So in any situation, any circumstances, we are to praise the Lord, and we should be happy in any circumstances. So that is why we are singing that song. Okay, నెక్స్ట్ సాంగ్, బలులను అర్పించుట కంటే మాట వినుట శ్రేష్టము. అంటే దేవునికి మాట వినడమే ఇష్టం కాబట్టి మనము ఈ పాటను మనం అందరం కలిసి పాడుకుందాం. బలులను అర్పించుట కంటే మాట వినుట శ్రేష్టము, లోబడుటలోనే ఉన్నది ఆశీర్వాదం. బలులను అర్పించుట కంటే మాట వినుట శ్రేష్టము, లోబడుటలోనే ఉన్నది ఆశీర్వాదం. తండ్రి పెద్ద కుమారుని చెంతకొచ్చెను, ద్రాక్ష తోటలో పని చేయమనెను. తండ్రి పెద్ద కుమారుని చెంతకొచ్చెను, ద్రాక్ష తోటలో పని చేయమనెను. ఓకే ఓకే నేను వెళ్తానా, నేను ఓకే ఓకే నేను వెళ్తానా, నేను మాట ఇచ్చే కానీ పోలేకపోయేను, మాట ఇచ్చే కానీ పోలేకపోయేను. బలులను అర్పించుట కంటే మాట వినుట శ్రేష్టము, లోబడుటలోనే ఉన్నది ఆశీర్వాదం. తండ్రి చిన్న కుమారుని చెంతకొచ్చెను, ద్రాక్ష తోటలో పని చేయమనెను. తండ్రి చిన్న కుమారుని చెంతకొచ్చెను, ద్రాక్ష తోటలో పని చేయమనెను. నో నో నేను పోననెను, నో నో నేను పోననెను. మరలా మనసు మార్చుకొని పనికి పోయేను, మరలా మనసు మార్చుకొని పనికి పోయేను. పోతానని పోని వాని కంటే పోనని పోయిన వాడే తండ్రికి ఇష్టము. పోతానని పోని వాని కంటే పోనని పోయిన వాడే తండ్రికి ఇష్టము. పోనని పోయిన వాడే తండ్రికి ఇష్టము, పోనని పోయిన వాడే తండ్రికి ఇష్టము. హల్లెలూయా. నెక్స్ట్ సాంగ్, వచ్చే వచ్చే తిరిగి వచ్చే. ఓకే, వచ్చే వచ్చే తిరిగి వచ్చే, చిన్న కుమారుడు ఇంటికొచ్చే.
వచ్చే వచ్చే తిరిగొచ్చే చిన్న కుమారుడు ఇంటికొచ్చే చనిపోయి మరలా బ్రతికి వచ్చే తప్పిపోయి మరలా తిరిగి వచ్చే చనిపోయి మరలా బ్రతికి వచ్చే తప్పిపోయి మరలా తిరిగి వచ్చే యూటర్న్ తీసుకున్నాడు తన మిస్టేక్ తెలుసుకున్నాడు యూటర్న్ తీసుకున్నాడు తన మిస్టేక్ తెలుసుకున్నాడు అల్లంత దూరాన కనిపించగా ప్రేమతో పరుగెత్తి ముద్దు పెట్టగా అల్లంత దూరాన కనిపించగా ప్రేమతో పరుగెత్తి ముద్దు పెట్టగా మంచి వస్త్రం తెచ్చి తోడగించెను ఇరుగు పొరుగు పిలిచి వెందు చేసెను మంచి వస్త్రం తెచ్చి తోడగించెను ఇరుగు పొరుగు పిలిచి వెందు చేసెను వచ్చే వచ్చే తిరిగొచ్చే చిన్న కుమారుడు ఇంటికొచ్చే వచ్చే వచ్చే తిరిగొచ్చే చిన్న కుమారుడు ఇంటికొచ్చే చనిపోయి మరలా బ్రతికి వచ్చే తప్పిపోయి మరలా తిరిగి వచ్చే చనిపోయి మరలా బ్రతికి వచ్చే తప్పిపోయి మరలా తిరిగి వచ్చే యూటర్న్ తీసుకున్నాడు తన మిస్టేక్ తెలుసుకున్నాడు యూటర్న్ తీసుకున్నాడు తన మిస్టేక్ తెలుసుకున్నాడు అల్లంత దూరాన కనిపించగా ప్రేమతో పరుగెత్తి ముద్దు పెట్టగా అల్లంత దూరాన కనిపించగా ప్రేమతో పరుగెత్తి ముద్దు పెట్టగా మంచి వస్త్రం తెచ్చి తోడగించెను ఇరుగు పొరుగు పిలిచి వెందు చేసెను మంచి వస్త్రం తెచ్చి తోడగించెను ఇరుగు పొరుగు పిలిచి వెందు చేసెను వచ్చే వచ్చే తిరిగొచ్చే చిన్న కుమారుడు ఇంటికొచ్చే వచ్చే వచ్చే తిరిగొచ్చే చిన్న కుమారుడు ఇంటికొచ్చే చనిపోయి మరలా బ్రతికి వచ్చే తప్పిపోయి మరలా తిరిగి వచ్చే చనిపోయి మరలా బ్రతికి వచ్చే తప్పిపోయి మరలా తిరిగి వచ్చే యూటర్న్ తీసుకున్నాడు తన మిస్టేక్ తెలుసుకున్నాడు యూటర్న్ తీసుకున్నాడు తన మిస్టేక్ తెలుసుకున్నాడు హల్లెలూయా. ఓకే, ఇప్పుడు మనకు సోనక్ వచ్చి స్టోరీ చెప్తాం. ప్రైజ్ ద లార్డ్. గుడ్ మార్నింగ్ పిల్లలు. ఫస్ట్ ప్రార్థన చేసుకుందాం. అందరూ కళ్ళు మూసుకోండి. స్తోత్రం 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 స్తుతి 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 స్తోత్రం తండ్రి స్తోత్రం ప్రభా. మహాపరిశుద్ర మహాగణ కృపామైన మా పరలోకపు తండ్రి, మీ అందైన పాదములకు వేలాది స్తోత్రములు వందనాలు తండ్రి. ప్రభా, గడిచిన కాలం అంతే మమ్మల్ని కాచి కాపాడి మీరు అక్కడి చాటున భద్రపరిచినందుకు వందనాలు. మీ హస్తాన్ని మాపై ఉంచినందుకు వందనాలు తండ్రి. ప్రభా, ఈ పరిశుద్ధ దినం నందు ప్రభా మీ సన్నిధి చేరి తండ్రి మిమ్మల్ని స్థుతించుకున్నట్టుకు ప్రభా మీ వాక్యం వినటకు ఇచ్చిన భాగ్యం బట్టి వందనాలు తండ్రి. ప్రభా ఎవరైతే ప్రభా లైవ్లో చూస్తున్నారో ప్రతి ఒక్క బిడ్డని జ్ఞాపకం చేసుకొంచున్నాం తండ్రి. మేము ఏదైతే నేర్చుకొని ఉన్నామో ప్రభా అవన్నీ తండ్రి ప్రభా మా జీవితంలో మేము అవలంబించుకున్నట్టుకు మీరు సహాయం చేయండి తండ్రి. ప్రభా మీరే సహాయం చేయండి ప్రభా. నా మాటలు కాకుండా ప్రభా మీరు మీ బిడ్డలతో ఏం మాట్లాడాలనుకుంటున్నారో మీరు నా నోటిని బోరగా వాడుకోండి ప్రభా. మీకే వందనాలు స్తోత్రం చెల్లించుకుంటున్నాం. ఇప్పుడు జరగబోయే కారం అంతట్లో ప్రభా మీరే ఆధిపత్యం వహించి మీరే మమ్మల్ని నడిపించమని త్వరలో రానైన నజరేయుడైన యేసు అతి శ్రేష్ఠ నామంలో వేడుకొని ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. థ్యాంక్ యూ.
సో ఈరోజు మనం నేర్చుకునే స్టోరీ ఏంటంటే, జీసస్ బైబిల్లో చాలామందికి కొండల మీద కూర్చొని చాలామందికి స్టోరీస్ చెప్పేవారనమాట. స్టోరీస్ బైబిల్ గురించి, పరలోక రాజ్యంలో మనం ఎలా చేరాలి అని జీసస్ ఏం చేశారు అంటే కొన్ని బైబిల్లో స్టోరీస్ చెప్పేవారు. సో వాళ్ళకి ఇంకా బాగా అర్థం అవడానికి అక్కడ వాళ్ళు ఏం చేసేవారంటే జీసస్ ప్యారబుల్స్ చెప్పేవారు అనమాట. అంటే వాళ్ళకి ఎగ్జాంపుల్స్ అనమాట. సో దీనికి ఏంటంటే ఇప్పుడు మనం అప్పుడు శిష్యులు వచ్చి అడుగుతారు జీసస్ని ఏంటంటే, జీసస్ మీరు ఎందుకు అస్తమాను వీళ్ళకి పారబుల్స్ చెప్తున్నారు అని చెప్పేసి అని అడుగుతారు అనమాట. అప్పుడు జీసస్ ఏమంటారంటే, కొన్ని విషయాలు ప్రజలకి బాగా అర్థం అవడానికి, అంటే తన బిడ్డలకి బాగా అర్థం అవడానికి నేను ఇలా ఎగ్జాంపుల్స్, ఇలా స్టోరీస్ చెప్తాను. ఎందుకంటే పరలోక రాజ్యానికి ఎలా చేరాలి, పరలోక రాజ్యానికి ఎలా వెళ్ళాలి, అంటే ఏ విధంగా మనం వెళ్ళాలి, ఎలా క్షమాపణ పొందాలి, ఎలా ఫర్గివ్నెస్ అవ్వాలి దేవుని దగ్గర అని తెలుసుకోవడానికి నేనేం చేస్తున్నాను అంటే ఇలాంటి ప్యారబుల్స్ నేను పిల్లలకి చెప్తున్నాను అని చెప్తానమాట. చెప్పినప్పుడు అప్పుడు తర్వాత ఏమవుతుందంటే, అయితే జీసస్ నాకు చాలా ఇష్టం ప్యారబుల్స్. దేవుడు చాలా ప్యారబుల్స్ యూజ్ చేశారు బైబిల్లో. సో దాంట్లో నాకు ఇష్టమైనది ఏంటి అంటే ద ప్రాడిగల్ సన్, అంటే తప్పిపోయిన కుమారుడు అనమాట. ఈ తప్పిపోయిన కుమారుడు స్టోరీ విన్నప్పుడు కూడా నేను కూడా సండే స్కూల్లో ఉన్నప్పుడు ఈ స్టోరీ విన్నాను అనమాట. విన్నప్పుడు నాకు చాలా బాగా నచ్చింది. మేము దీన్ని స్కిట్గా కూడా చేసాం మా చర్చ్లో. సో ఆ స్టోరీని ఇలా నేను మీకు ఈ స్టోరీని ఈరోజు నేను మీకు చెప్పబోతున్నాను. సో ఈ స్టోరీ రిఫరెన్స్ వచ్చి మీకు ఎక్కడ ఉంటుందంటే లూకాసు వార్త 15వ అధ్యాయము 11వ వచనం నుండి 32 వచనాల్లో మీరు ఈ స్టోరీని మీరు చదవచ్చు. సో ఇందులో ఏంటంటే దేవుడు ఏం చెప్తాడంటే, అక్కడ ప్రజలందరూ గుమ్మికూడి ఉన్నప్పుడు దేవుడు ఈ స్టోరీని అక్కడ ఉన్న ప్రజలకి చెప్తాడనమాట. అదేంటంటే ఒక తండ్రి ఉంటాడు. ఆ తండ్రికి 2 కుమారులు ఉంటారు అనమాట. వాళ్ళు చాలా బాగా ఉన్నవాళ్ళు, వాళ్ళ దగ్గర చాలా డబ్బు, ఆస్తి, బంగారం అన్నీ ఉన్నాయి. తండ్రి చాలా మంచోడు అనమాట. వాళ్ళ పిల్లల్ని ఎంతో ప్రేమిస్తాడు. అదేమనుకుంటాడంటే ఆ తండ్రికి ఉన్న ఆస్తిని తన తర్వాత వాళ్ళిద్దరు బిడ్డలకి హాఫ్ ఇద్దామని డిసైడ్ అవుతాడనమాట. తన తర్వాత అంటే తను చనిపోయిన తర్వాత. సో ఇది ఇలా ఉండగా ఏమవుతుందంటే పెద్ద కొడుకు మాత్రం తండ్రి ఏది చెప్పినా సరే తను వినేవాడు. చాలా మంచి సన్ అనమాట, చాలా ఒబీడియంట్ సన్. సో చిన్న కొడుకు మాత్రం మరి గారం వలనో మరి దేని వలనో తప్పిపోతాడు అనమాట. సో తను ఏం చేస్తాడంటే తనకి ఇష్టం వచ్చిన పనులు చేస్తూ ఉండేవాడు, తనకి ఇష్టం వచ్చిన ఫ్రెండ్స్తో తిరుగుతూ ఉండేవాడు. సో వాళ్ళతో ఇష్టం వచ్చిన డబ్బులు ఖర్చు పెడుతూ ఉండేవాడు ఈ చిన్న కుమారుడు. సో తండ్రి చాలా బాధపడేవారు, కానీ సరే ఎప్పుడో తెలుసుకుంటాడులే అని చెప్పేసి తండ్రి చూస్తున్నాడు అనమాట. సో ఇది ఇలా ఉండగా ఏం చేస్తాడంటే చిన్న కుమారుడు అస్తమానం వెళ్ళి మా డాడీ దగ్గర డబ్బులు అడగడానికి నాకు చాలా ఉంది, నేనేం చేస్తాను అంటే ఎలాగో ఆస్తి ఫ్యూచర్లో నాకు మా అన్నయ్యకే ఉంటుంది కాబట్టి నేనేం చేస్తాను, మా తండ్రి దగ్గరికి వెళ్ళి నా ఆస్తిని నేను అడిగేస్తాను అని చెప్పేసి అనుకుంటాడు అనమాట. సో ఆస్తి ఏం చేస్తాడు, వెళ్ళి వాళ్ళ డాడీ దగ్గరికి వెళ్ళి ఏమంటాడంటే, డాడీ ఏంటంటే నా ఆస్తి నాకు ద సన్ ఆస్క్ ఫర్ హిస్ ఇన్హెరిటెన్స్ అనమాట. అంటే వాళ్ళ డాడీ దగ్గరికి వెళ్ళి ఏం చేస్తారంటే, డాడీ ఎలాగో ఫ్యూచర్లో ఈ ఆస్తి నాకు సన్నయ్యకే ఇస్తారు కాబట్టి నా ఆస్తి నాకు ఇచ్చేయండి, నా లైఫ్ నేను బతుకుతాను, నా డబ్బులతో నేను బతికేస్తాను, నా డబ్బులు నాకు ఇచ్చేయండి అని చెప్పేసి వాళ్ళ డాడీ దగ్గరికి వెళ్ళి అడుగుతారు అనమాట. ఇప్పుడు వాళ్ళ డాడీ ఏం చేస్తారంటే వాళ్ళ కొడుకుని చాలా ప్రేమిస్తారనమాట. చాలా ప్రేమిస్తున్నారు కదా. సో ఏం చేస్తారంటే కాదనకుండా ఏం చేస్తారంటే ఆస్తిని తీసుకెళ్ళి వాళ్ళ కొడుక్కి ఇచ్చేస్తాడు. తన షేర్ తనకి ఇచ్చేస్తాడనమాట. ఇచ్చేసిన తర్వాత కొడుకు చాలా హ్యాపీ ఫీల్ అవుతాడు. అరే మా డాడీ నా ఆస్తి నాకు ఇచ్చేసాడు, ఇంకా నేను ఎవరిని ఏం అడగాల్సిన అవసరం లేదు, నాకు కావాల్సినంత డబ్బు ఉంది, కావాల్సినంత ఆస్తి ఉంది, ఇప్పుడు నేను చాలా బాగా ఎంజాయ్ చేయొచ్చు, నన్ను ఎవరు ఆపేవాళ్ళు లేరు అని చెప్పేసి ఆస్తిని ఏం చేశాడు, ఒక మంచి కాజ్కి యూజ్ చేశాడా? లేదు. తను ఏం చేశాడంటే తనకి ఎవరంటే భయం లేదు, తన తండ్రి అంటే భయం లేదు, ఎవరంటే భయం లేదు కాబట్టి ఆయన ఏం చేశాడంటే ఆ ఆస్తిని అంతా పట్టుకొని ఎక్కడ యూజ్ చేసుకున్నాడు, వెళ్ళి తన ఆస్తిని అంతా ఎక్కడ యూజ్ చేసుకున్నాడు, గర్ల్స్ పైన, డ్రింకింగ్, ఇంకా పార్టీస్ చేయడానికి, వాళ్ళ ఫ్రెండ్స్తో కలిసి పార్టీస్ చేయడానికి యూజ్ చేసుకున్నాడు అనమాట. ఆస్తిని పట్టుకెళ్ళి ఏం చేశాడంటే వాళ్ళ ఫ్రెండ్స్ ఎవరైతే ఉంటారు కదా వాళ్ళ ఫ్రెండ్స్తో కలిసి బాగా తిరగడము, తాగడము, ఇష్టం వచ్చినట్టు బయట తినడము అవన్నీ చేసేవాడు అనమాట. తనకున్న డబ్బునంతా ఏం చేశాడంటే ఈ విధంగా ఖర్చు పెట్టాడు. ఒక మంచి కాజ్ కాకుండా వ్యర్థంగా ఖర్చు పెట్టాడు. తన తండ్రి ఆస్తి ఎంతో కష్టపడి సంపాదిస్తే ఆ ఆస్తిని తన తండ్రి దగ్గర నుంచి తీసేసుకొని తను ఏం చేశాడంటే ఈ విధంగా చాలా వ్యర్థంగా ఖర్చు పెట్టాడు అనమాట. ఇలా ఖర్చు పెట్టిన తర్వాత కొన్ని రోజులు బాగానే ఉన్నాయి, డబ్బులు ఉన్నంతసేపు ఫ్రెండ్స్ ఉన్నారు, ఎందుకంటే వాళ్ళు రియల్ ఫ్రెండ్స్ కాదు కదా, తిన డబ్బును చూసి వచ్చిన ఫ్రెండ్స్ కాబట్టి వాళ్ళందరూ ఏం చేస్తారంటే డబ్బులు ఉన్నంత వరకు తనతో హ్యాపీగా ఎంజాయ్ చేశారు,
బాగా తిన్నారు, తాగారు, తిరిగారు, అన్నీ చేశారనమాట. తర్వాత కొన్ని రోజులకి మరి డబ్బులు అయిపోతాయి కదా. కొన్ని రోజులు తన దగ్గర ఏమని అంటే తన డబ్బులన్నీ అయిపోయినాయి. అదే కాకుండా తను ఏం చేశాడంటే ఆ డబ్బులు తీసుకొని తన తండ్రికి చాలా దూరంగా ఉన్న దేశానికి వెళ్ళిపోతాడనమాట. సో వెళ్ళిపోయినప్పుడు అక్కడ ఏమవుతుందంటే డబ్బులు అయిపోయినాయి, అదేవిధంగా అతనున్న ప్రదేశంలో ఒక కరువు కూడా వస్తుంది. ఆ కరువు వచ్చిన మూలాన తనకి ఏమవుతుందంటే తనకి తినడానికి ఆహారం కూడా దొరకదు. అది వాళ్ళ ఫ్రెండ్స్ దగ్గరికి వెళ్తే, ఫ్రెండ్స్ ఉంటారా ఇప్పుడు? వాళ్ళు రియల్ ఫ్రెండ్స్ కాదు కదా. డబ్బులు ఉన్నంతసేపు వాళ్ళ ఫ్రెండ్స్ అతని దగ్గర ఉన్నారు. ఎప్పుడైతే డబ్బులు అయిపోయినాయో వాళ్ళు ఏమవుతారంటే ఫ్రెండ్స్ అందరూ గాయబ్, అంటే వెళ్ళిపోయారు, మాయమైపోయారు అనమాట. ఆ ఫ్రెండ్స్ అందరూ ఏం చేశారంటే వెళ్ళిపోయారు. ఆ తర్వాత అతనికి అక్కడున్న కరువు సిచ్యువేషన్కి, అక్కడున్న పరిస్థితికి అసలు తినడానికి తిండి కానీ, స్నానానికి చేయడానికి నీళ్లు కానీ అక్కడ ఏమి దొరకవు అనమాట. చాలా ఎలాంటి పరిస్థితులు అయిపోతాడంటే చాలా బేదగా అయిపోతాడు. చాలా అతని దగ్గరికి వెళ్తే ఒకలాంటి వాసన, ఒకలాగా అయిపోతాడు. ఒక తండ్రి ఒక కింగ్ కొడుకు ఎలా ఉండేవాడు అలా ఉన్న బ్రతుకు నుంచి ఎప్పుడైతే తండ్రిని విడిచిపెట్టి వెళ్ళిపోతాడో తన పరిస్థితి ఎలా అయిపోయిందంటే ఒక బెగ్గర్ లాగా అయిపోయింది అనమాట. అలా అంటే అయిపోయినప్పుడు అతనికి ఇంకా ఆకలేస్తుంది అనమాట. తినడానికి ఏం లేదు, డబ్బులు అయిపోయినాయి, ఫ్రెండ్స్ వదిలేశారు, అందరూ వదిలేశారు. సో తన దగ్గర ఇంకే చాయిస్ లేదు. సో అప్పుడు అతను ఏం చేస్తాడంటే అక్కడికి వెళ్తుంటే ఒక అతను కనిపిస్తాడు. అతని దగ్గరికి గబగబా పరిగెత్తుకుంటూ వెళ్ళి ఏమడుగుతాడంటే, అయ్యా నాకు చాలా ఆకలేస్తుంది, నాకు ఏమైనా పని ఉంటే ఇవ్వండి, నేను ఆ పని చేసి పెడతాను, నాకు మీరు ఆహారం ఇవ్వండి అని చెప్పేసి అడుగుతాడు అన్నమాట. చూసారా తన పరిస్థితి ఎలా అయిపోయిందో. ఎప్పుడైతే తండ్రిని విడిచాడో తన ఫ్రెండ్స్ కూడా ఎప్పుడైతే డబ్బులు అయిపోయినాయో తన ఫ్రెండ్స్ కూడా తన్ని వదిలేశారు. అప్పుడు అతని పరిస్థితి ఏమైంది, ఎవరో ఒక దగ్గర పని చేసే పరిస్థితి వచ్చింది. అప్పుడు అతను ఏమంటాడంటే, నా దగ్గర అయితే ఏం పని లేదు, కానీ ఒక పని ఉంది. ఏంటంటే నా దగ్గర ఇవి పిగ్స్ ఉన్నాయి. పిగ్స్ అంటే అంత తెలుసా, పందులు ఉన్నాయి. సో ఈ పందుల్ని నువ్వు ఫీడ్ చేయాలి, వాటిని క్లీన్ చేయాలి, వాటికి ఫీడ్ చేయాలి అని చెప్పేసి చెప్తాడనమాట. ఆఖరికి తనకి ఏ పని దొరికింది, తను ఎవరి దగ్గరికి వెళ్ళాడు, పందులకి పని చేసే విధంగా. అంటే పందులు ఎంత వాసన వస్తాయి, ఎంత గబ్బుగా ఉంటాయి కదా, అలాంటి పరిస్థితికి తన లైఫ్ వచ్చేసింది అనమాట. సో అతను ఏం చేస్తాడంటే ఆ పందుల దగ్గరికి వెళ్ళి ఆ వాసన అంత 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 బ్యాడ్ స్మెల్లో కూడా తనున్న సిచ్యువేషన్ని ఓవర్కమ్ చేయడానికి తను ఏం చేస్తాడంటే ఈ పందుల్లో కూడా వర్క్ చేయడానికి సిద్ధపడతాడనమాట. ఎప్పుడైతే ఇలా పందుల దగ్గర వర్క్ చేయడానికి వెళ్తాడో తనకి బాగా ఆకలిస్తూ ఉంటుంది. ఆ పందులకి అది రొట్ట ఏదో ఉంటుంది కదా, వాళ్ళ ఫుడ్, పందులు తినే ఫుడ్ ఉంటుంది కదా, ఆ ఫీడ్ చేస్తుంటే తనకు ఆకలేసి తను ఏం చేస్తాడంటే ఎలాంటి సిచ్యువేషన్లోకి వెళ్ళిపోతాడంటే ఆ పందులు తినవలసిన ఆ ఫీడ్ని కూడా తను తినేస్తాడనమాట, ఆకలి తట్టుకోలేక. అంత భయంకరమైన సిచ్యువేషన్లో తను ఉంటాడనమాట. ఆఖరికి ఏమయ్యాడు, ఆ పందులు తినే ఫుడ్ కూడా తినే పరిస్థితికి వచ్చేసాడు. అలాంటప్పుడు ఇంకా ఆలోచిస్తూ ఉంటాడు. మనం కూడా అనుకోండి, మన కష్టంలో ఉన్నప్పుడు మనకి ఎవరు గుర్తొస్తారు, మనకు బాగా కావాల్సిన వాళ్ళు గుర్తొస్తారు. మనం బాధలో ఉన్నప్పుడు కానీ, మనం ఏదైనా ప్రాబ్లంలో ఉన్నప్పుడు కానీ మనకి ఖచ్చితంగా వాళ్ళే గుర్తొస్తారు దేవుడి తర్వాత. సో అతను కూడా ఏం చేస్తాడంటే బాగా ఏడుస్తాడు అన్నమాట. చూడు, నేను ఒకప్పుడు మా డాడీ దగ్గర ఉన్నప్పుడు ఎంత హ్యాపీగా ఉండేవాడిని, ఎంత మంచిగా ఉండేవాడిని, మా డాడీ నాకు ఏది కావాలంటే అది ఇచ్చేవాడు. ఇప్పుడు నేను అనవసరంగా నా ఫ్రెండ్స్ మాట విని నేను మిస్టేక్ చేసినందుకు సో నేను ఇలాంటి పరిస్థితికి వచ్చేసానని చాలా బాధపడతారనమాట. ఇలా బాధపడినప్పుడు అప్పుడు అతను ఏమంటాడంటే అతను ఆలోచిస్తూ ఉంటాడు, తనకి ఎవరు గుర్తొచ్చారు, తనకి బాగా కావాల్సిన వాళ్ళు ఎవరు, వాళ్ళ అన్నయ్య, వాళ్ళ నాన్న, వాళ్ళ డాడీ ఉన్నప్పుడు అతను ఎంత హ్యాపీగా ఉన్నాడు. ఇప్పుడు చూడండి ఎలా ఉన్నాడో, తనంతా మారిపోయాడు. ఇట్స్ కంప్లీట్లీ చేంజ్డ్ హిజ్ లైఫ్ అనమాట. ఎప్పుడైతే డబ్బులు ఉన్నంత వరకు, తండ్రి ఉన్నంత వరకు ఎంత హ్యాపీగా ఉన్నాడో, ఎప్పుడైతే అందరినీ వదులుకొని నా డబ్బులు నాకు ఇచ్చేయండి అని చెప్పేసి బయటకు వచ్చేసాడో అతని పరిస్థితి చాలా భయంకరంగా అయిపోయి బాగా ఏడ్చి వాళ్ళ నాన్నని గుర్తు చేసుకుంటాడనమాట. గుర్తు చేసుకొని బాగా ఆలోచిస్తాడు, సరే ఇప్పుడు ఏం చేద్దాము, ఇక్కడ ఉంటే ఈ పందులతో తన వల్ల అవ్వట్లేదు, ఎందుకంటే ఇంతకుముందు అలాంటి పని ఎప్పుడు తను చేయలేదు. సో ఇప్పుడు ఈ పరిస్థితిలో నేను ఇలా చేయలేను కాబట్టి నేను ఎలా అయినా సరే నేను ఏం చేస్తాను అంటే తను ఏం డిసైడ్ అవుతాడంటే నేను ఎలా అయినా సరే హీ డిసైడెడ్ టు గో బ్యాక్ ఎక్కడికి, హోమ్. సో మనం కూడా అందుకని ఎప్పుడైనా బయటకు వెళ్ళిపోవడం మనకి ఎప్పుడు మన ఇంటికి వెళ్ళిపోవాలని మనం అనుకుంటూ ఉంటాం. అదేవిధంగా ఇతను కూడా ఎలా అనిపిస్తుంది అంటే తన బాధలో ఉన్నప్పుడు, తన కష్టంలో ఉన్నప్పుడు తనకు కూడా వాళ్ళ ఇంటికి వెళ్ళిపోవాలి అని డిసైడ్ అయ్యాను అనమాట. ఈ పందుల్లో ఉండలేక చూడండి అతని పరిస్థితి ఎలా అయిపోయిందో. ఈ పందుల బారి నుంచి ఎలా విడుదల పొందాలి, ఎందుకంటే నా తండ్రిలా ఇప్పుడు నేను ఏం చేస్తాను, ఇంటికి వెళ్తాను కానీ
నా తండ్రికి కొడుకుగా కాదు. నా తండ్రి దగ్గర ఎంతోమంది పనులు పనిచేస్తున్నారు. అట్లీస్ట్ వాళ్ళకి తినడానికి తిండి, కట్టుకోవడానికి బట్టలు, మంచి పనులు ఉన్నాయి. సో ఎలా అయినా ఒక కొడుకుగా కాకపోయినా అట్లీస్ట్ ఒక సర్వెంట్గా అయినా సరే నేను వెళ్ళిపోతాను నా డాడీ దగ్గరికి, మా ఇంటికి వెళ్ళిపోతానని చెప్పేసి ఇంకా ఫైనల్లీ డిసైడ్ అవుతాను అనమాట. మా డాడీ దగ్గరికి వెళ్ళి నేను సారీ చెప్తాను, ఆయన కాళ్ళు పట్టుకుంటాను, ఆయన బతిమాలుకుంటాను, నేను చేసిన తప్పులన్నీ నేను ఆయన దగ్గర ఒప్పుకొని నేను ఆయన దగ్గరికి వెళ్ళిపోతాను అని చెప్పేసి డిసైడ్ అవుతాను. ఒక కొడుకులా కాకపోయినా అట్లీస్ట్ ఒక సర్వెంట్గా అయినా సరే నేను ఆ రాజ్యంలో బతుకుతాను, ఇక్కడ మాత్రం నేను ఈ కరువులో ఈ పందుల మధ్య నేను బతకలేను అని చెప్పేసి అనుకుంటాను అనమాట. ఆఖరికి ఏం చేస్తాడంటే భయంగా వెళ్తాడు. మా డాడీ నన్ను కొడతారో తిడతారో అని చెప్పేసి చాలా భయపడుతూ ఉంటాడు అనమాట. ఆఖరికి వాళ్ళ ఫాదర్ తన్ని చూసినప్పుడు తినికి చాలా భయం ఉంది. ఏంటంటే అయ్యో మా డాడీ నన్ను ఏమంటాడో, నేను అన్ని డబ్బులు ఖర్చు పెట్టాను, నా పరిస్థితి చూడు ఎలా అయిపోయిందో, ఉన్న ఆస్తి అంతా మొత్తం పాడు చేసేసాను, ఫ్రెండ్స్కి వాళ్ళందరూ పార్టీస్ అన్నీ చేయడానికి చేశాను, ఇప్పుడు మా డాడీ నన్ను ఏమంటాడో అని చెప్పేసి చాలా దూరం నుంచి చూసి చాలా భయపడుతూ ఉంటాడు అనమాట వాళ్ళ డాడీని చూసి. కానీ వాళ్ళ డాడీ మాత్రం అతన్ని చూసాగానే చాలా సంతోషిస్తాడు. చాలా సంతోషించి ఆ దూరంగా ఉన్నప్పుడే ఆ కొడుకు మాత్రం రావడానికి ఎంతో ఆలోచిస్తూ ఉంటాడు, హెజిటేట్ చేస్తూ ఉంటాడు అనమాట. కానీ వాళ్ళ తండ్రి మాత్రం తన కొడుకుని ఎప్పుడైతే తిరిగి చూశాడో చాలా సంతోషంగా ఏం చేశాడంట పిల్లలు ఏం చేశాడంట గట్టిగా వెళ్ళి తన్ని హక్ చేసుకున్నాడు అనమాట. కౌగిలించుకొని ముద్దు పెట్టుకుంటాడు. తను ఎంత హ్యాపీ ఫీల్ అయ్యాడంటే నాకు కొడుకు ఎక్కడికో వెళ్ళిపోయాడు అని చెప్పేసి నేను అనుకున్నాను, కానీ అతను ఏం చేశాడు మళ్ళీ తిరిగి వచ్చాడు. ఇతను ఎంత పందుల్లో వర్క్ చేస్తున్నాడు కదా, అంటే ఎంత గబ్బు వాసన, ఎంత బ్యాడ్ స్మెల్ వస్తుంటుంది, అయినా కూడా గబగబ వెళ్ళి తన కొడుకుని హక్ చేసుకొని ముద్దు పెట్టుకొని తనని హక్ చేసుకుంటాడు అనమాట, కౌగిలించుకుంటాడు అనమాట. అలా ఉన్నప్పుడు చాలా సంతోషించిన తర్వాత వెంటనే అతని దగ్గర ఉన్న సర్వెంట్స్ అందరినీ పిలిచి ఏమంటారు, త్వరగా వెళ్ళండి, మంచి వస్త్రాన్ని తీసుకురండి, ఒక మంచి రోబ్ని తనకు మా కొడుకుకి వేయాలి, ఇలాంటి పరిస్థితులు నా కొడుకు ఉండకూడదు, ఒక రాజు కొడుకు కాబట్టి అదే విధంగా ఉండాలి అని చెప్పేసి గబగబా వాళ్ళ సర్వెంట్స్ని పిలిచి ఏమంటాడంటే ఒక మంచి వస్త్రాన్ని తీసుకురండి, అలాగే తనకి ఒక రింగ్ని, ఒక రాజుకి ఇతనికి సర్వెంట్ కాదు ఇతను రాజు అని చెప్పేసి అతనికి ఒక రింగ్ తొడిగి, అదేవిధంగా తన కాళ్ళకి చెప్పులు కూడా లేవు కదా, అన్నీ పోగొట్టుకున్నాడు కదా, మొత్తం సమస్తము పోగొట్టుకున్నాడు కాబట్టి అతని కాళ్ళకు కూడా వాళ్ళ తండ్రి చెప్పులు తొడుగుతాడు అనమాట. తొడిగి నేను ఈరోజు చాలా హ్యాపీగా ఉన్నాను, ఎందుకు అంటే నా కుమారుడు చనిపోయాడు అనుకున్నాను, కానీ అతను తిరిగి వచ్చాడు, అంటే నా తప్పిపోయిన కుమారుడు మరలా తను రిపెంట్ అయ్యి తిరిగి వచ్చాడని ఆ తండ్రి చాలా సంతోషిస్తాడనమాట. సంతోషించి మొత్తం ప్రజలందరినీ పిలిచి తన పనులందరినీ పిలిచి ఈరోజు నేను ఏం చేస్తాను, పెద్ద పార్టీ చేస్తున్నాను, ఓకే లెట్స్ పార్టీ, మొత్తం పెద్ద పార్టీ, ఒక మన ఏంటి గొర్రె పిల్లలు మంచి బాగా బలిసి ఉన్న వాటిని కొయ్యండి, మంచి విందు భోజనం అరేంజ్ చేయండి, ప్రజలందరికీ ఈరోజు పెద్ద విందు ఇస్తున్నాను అని చెప్పేసి అందరికీ పార్టీ అని చెప్పేసి అనౌన్స్ చేస్తారనమాట. ఎంత హ్యాపీగా ఉంటాడంటే ఆ కొడుకు ఏం చేశాడు, తన తప్పు తెలుసుకొని తిరిగి వచ్చాడు కాబట్టి ఆ తండ్రికి చాలా సంతోషం వచ్చిందనమాట. వచ్చిన తర్వాత ఇప్పుడు ఇంకో విషయం తెలుసు ఏంటంటే, పెద్ద కుమారుడు ఉన్నాడు కదా, ఇప్పటి వరకు తండ్రితోనే ఉన్నాడు, తండ్రి ఏం చెప్తే అది విన్నాడు, అన్నీ చేశాడు, కానీ అతనికి కొంచెం జలస్ ఫీల్ అయింది. నేను ఎన్ని రోజులు నా తండ్రి దగ్గరే ఉన్నాను, కానీ నా కోసం ఎప్పుడు పార్టీ చేయలేదు, నా కోసం ఎప్పుడు గొర్రె పిల్లని కొయ్యలేదు, నన్ను ఎప్పుడు ఇంత స్పెషల్గా చూడలేదు అని చెప్పి చాలా చాలా చింతిస్తూ ఉంటాడు అనమాట. చింతిస్తూ ఉంటే అప్పుడు వాళ్ళ తండ్రి దగ్గరికి వచ్చి అంటే, నాన్న మరి నేను ఎప్పుడు నీతో నువ్వేం చెప్తే అది విన్నాను, నేను అసలు డబ్బులు నువ్వు ఇస్తే తీసుకున్నాను, నువ్వు ఎలా చెప్తే నేను విన్నాను కదా, మరి తమ్ముడికి మాత్రం నువ్వేంటి ఇంత గొప్ప పార్టీ చేస్తున్నావు, మరి నాకెందుకు చేయట్లేదు అని చెప్పేసి పెద్ద కుమారుడు వెళ్ళి వాళ్ళ డాడీని అడుగుతాడు అనమాట. అప్పుడు వాళ్ళ డాడీ ఏమంటాడంటే, చూడు నా చిన్న కుమారుడు తప్పు చేసి ఏం చేశాడు, ఇప్పుడు రిపెంట్ అయ్యాడు, తిరిగి వచ్చాడు, నేను అతను చనిపోయాడు అనుకున్నాను, డబ్బులు ఎప్పుడైతే తీసుకొని వేరే దేశానికి వెళ్ళిపోయాడో తను చనిపోయాడు అని చెప్పేసి నేను అనుకున్నాను, కానీ తన తప్పుని తెలుసుకొని ఇప్పుడు బాధలో ఉండి తిరిగి వచ్చాడు కాబట్టి, నా తప్పిపోయిన కుమారుడు తిరిగి వచ్చాడు కాబట్టి నువ్వు ఎప్పుడు నాతోనే ఉన్నావు, నేను నీతో ఇంకా హ్యాపీగా ఉన్నాను, కానీ ఇతని వల్ల ఏంటంటే అతను తప్పిపోయి తిరిగి వచ్చాడు కాబట్టి నేను చాలా సంతోషంగా ఉన్నాను, పద మనం అందరం కలిసి పార్టీ చేసుకుందామని చెప్పేసి గొప్ప విందు వాళ్ళు చేసుకుంటారనమాట. సో ఇందులో ఏంటంటే మనం తెలుసుకోవాల్సింది ఏంటంటే పిల్లలు, మనం కూడా మన లైఫ్లో పుట్టిన వాళ్ళందరూ మనకు తెలిసిన అందరి వరకు ఏంటంటే మనం అందరం తప్పులు చేస్తాం, కానీ ఒక్కొక్కసారి అనుకుంటాం మనం చేసిన తప్పుని దేవుడు క్షమిస్తాడో లేదో, ఈ చిన్న తప్పు కావచ్చు, పెద్ద తప్పు కావచ్చు, ఏదైనా ఎవరైనా అంటూ మీరు చిన్నపిల్లలుగా యవనస్తులు కావచ్చు లేదా పెద్దవాళ్ళు కావచ్చు, మన జీవితాల్లో మనం ఎన్నో తప్పులు చేస్తూ ఉంటాం, కానీ మనం ఏం చేస్తామంటే వాటి నుంచి
వెనక్కి వెళ్ళడానికి ఆలోచిస్తాం, దేవుని దగ్గరికి వెళ్ళి రిపెంట్ అవ్వడానికి ఆలోచిస్తాం. ఏంటంటే దేవుడు క్షమిస్తాడో లేదో మనం చేసిన తప్పుల్ని, ఇది చిన్న ఇంత పెద్ద తప్పు కదా దేవుడు క్షమిస్తాడో లేదో అనుకుంటాం. మనం ఎప్పుడైతే దేవుని సన్నిధిలోకి వెళ్ళి బాగా మన మనసుని ఆయన దగ్గర విప్పి మనం చేసిన అన్ని తప్పులు ఎప్పుడైతే దేవుని దగ్గర ఒప్పుకుంటామో దేవుడు మనల్ని ఖచ్చితంగా, ఈ తండ్రి ఎలా అయితే ఉన్నాడు, ఇప్పుడు ఈ తండ్రి ఎలా అంటే దేవుడు లాగా అనమాట. మనం అందరం చిన్న కుమారులాగా ఉన్నాం. నోబడీ ఈజ్ పర్ఫెక్ట్ ఇన్ దిస్ వరల్డ్ ఎక్సెప్ట్ జీసస్ కదా. సో మనం అందరం తప్పులు చేస్తాం, మనం అందరం, నువ్వు చేస్తావు, నేను చేస్తాం, అందరం తప్పులు చేస్తాం. కాకపోతే ఏంటంటే మన జీవితాల్లో మనం దేవుని తెలుసుకున్న తర్వాత మన జీవితాల్లో ఉండవలసిన ఒక మెయిన్ ఏంటంటే రిపెంటెన్స్ అనేది ఉండాలి. అంటే మన తప్పును తెలుసుకొని అది దేవుని దగ్గర ఒప్పుకునే మనసు మన అందరికీ కలిగి ఉండాలి. మనం ఎవరైనా హర్ట్ చేయొచ్చు, మన అబద్ధాలు ఆడొచ్చు, తప్పులు చేయొచ్చు కదా, ఎవరితోనో గొడవలు పెట్టుకోవచ్చు, బూతి మాటలు మాట్లాడచ్చు, ఇవన్నీ చేస్తుంటాం, చాలా తప్పులు చేస్తుంటాం. సో ఇవన్నీ మనము దేవుని దగ్గర ఒప్పుకొని అవన్నీ విడిచిపెట్టాలి. ఎప్పుడైతే మనం దేవుని దగ్గర వదిలిపెడతామో ఈ తండ్రిలాగే దేవుడు కూడా చాలా హ్యాపీ ఫీల్ అయ్యి అందరికీ విందునిస్తాడనమాట పరలోక రాజ్యంలో. సో ఏంటంటే మనం అందరం తెలుసు, దేవుడు ఏంటంటే ఈ లాస్ట్ అండ్ ఫౌండ్ గురించి ఇంకొక ప్యారబుల్ కూడా దేవుడు చెప్పాడనమాట. అదేంటంటే ఒక అతనికి గొర్రెలు ఉన్నాయి, 100 గొర్రె పిల్లలు ఉన్నాయన్నమాట. సో 100 గొర్రె పిల్లల్లో తను బయటికి తినిపించడానికి బయటికి తీసుకెళ్తాడు అనమాట. ఆ గ్రాస్ని ఫీడ్ చేయడానికి తీసుకెళ్తాడు. అక్కడ తీసుకెళ్ళినప్పుడు అక్కడ ఏమవుతుంది అంటే ఒక గొర్రెపిల్ల తప్పిపోతుంది. అంటే ఇతని దగ్గర ఇప్పుడు 100లో 99 గొర్రెపిల్లలు ఉన్నాయి, ఒక గొర్రెపిల్ల తప్పిపోతుంది. సో అతను ఏం చేస్తాడు, సరేలే నా దగ్గర 99 ఉన్నాయి కదా, ఆ ఒకటెందుకులే అని చెప్పేసి వదిలేసి వెళ్ళిపోయాడా? లేదు, ఆ 99ని పక్కన పెట్టి ఆ ఒక్కదాని కోసం వెళ్తాడనమాట. వెనక్కి వెళ్ళి దాన్ని పొందుకుంటాడు, దాన్ని ఎత్తుక్కొని మొత్తానికి దాన్ని ఫైండ్ అవుట్ చేస్తాడు. అలా చేసినప్పుడు ఆ గొర్రెల కాపరికి ఆ 99 ఉన్నందుకు సంతోషం కాదు, ఆ ఒక్కటి తప్పిపోయి దొరికినందుకు చాలా సంతోషం వేస్తుందంట. అదేవిధంగా మనం కూడా ఏం చేయాలంటే ఎప్పుడైతే తప్పిపోతామో మనం తిరిగి ఫౌండ్ అవ్వాలి దేవుడికి, అంటే మనం తిరిగి దేవుని దగ్గరికి వెళ్ళి రిపెంట్ అవ్వాలన్నమాట. అలా అయినప్పుడు దేవుడు కూడా మనల్ని అంతగానే ప్రేమిస్తాడు. ఈ తండ్రి సంతోషించిన విధంగానే దేవుడు కూడా మన పట్ల చాలా సంతోషం కలిగి ఉంటాడనమాట. సో మీరందరూ కూడా ఎలా అంటే మీరు చేసిన ఏమైనా మిస్టేక్స్ ఉంటే మీరు దేవుడి దగ్గర ఒప్పుకొని ప్రవ్వా మేము ఇంకోసారి అబద్ధాలు ఆడాను ప్రవ్వా, నేను ఇలా చేయడం, మా మమ్మీ డాడీ వాళ్ళ మాట వింటాను, నేను మంచి ఒక జీసస్ చైల్డ్ లాగా నేను జీవించాలనుకుంటున్నానని చెప్పి దేవుని దగ్గర మనం ఒప్పుకొని మనం దేవుని బిడ్డలుగా జీవించాలి పిల్లలు. సో మీరందరూ కూడా అలాగే జీవిస్తారని నేను ఆశిస్తున్నాను. ఇంకోటి ఏంటంటే మీ వర్క్ ఏంటంటే మీకు బైబిల్లో ఉన్న పారబుల్స్లో నాకు నచ్చిన పారబుల్ నేను మీకు ఈరోజు చెప్పాను. నేను చిన్నప్పుడు నా సండే స్కూల్లో నేను నేర్చుకున్న పారబుల్ ఇది. సో అదేవిధంగా బైబిల్లో మీకు నచ్చిన పారబుల్ని ఒక స్క్రిప్ట్ అవుట్ చేసి ఒక పేపర్ తీసుకొని తెలుగులో అయినా పర్లేదు, ఇంగ్లీష్లో అయినా పర్లేదు మీరు రాయాలి. మీ అందరికీ మేము ఎందుకు రిటర్న్ వర్క్ ఇస్తున్నాము అంటే మీరు ఎప్పుడైతే రాస్తారో దాన్ని మీ మైండ్లో మీ లైఫ్లో మీరు దాన్ని చూస్తారు. ఊరికి చదివేస్తే మీకు అవ్వదు. మీకు ఏంటంటే ఎప్పుడైతే మీరు మీ చేయి పట్టుకొని మీరు రాస్తారో టేక్ హెల్ప్ ఆఫ్ యువర్ పేరెంట్స్, మీ పేరెంట్స్ హెల్ప్ తీసుకొని రాయండి. తెలుగులో అయినా పర్వాలేదు, ఇంగ్లీష్లో అయినా పర్వాలేదు. రాసినప్పుడు అది మీకు బాగా అర్థమవుతుంది, అది మీ లైఫ్లో కూడా మీరు దాన్ని ఫాలో అవ్వచ్చు. సో అది చేయండి. ఇంకొకటి మీ అందరికీ అప్రిషియేట్ చేస్తాను, ఎస్పెషల్లీ యువర్ పేరెంట్స్ నేను చాలా అప్రిషియేట్ చేస్తున్నాను. ఎందుకంటే చాలా ఎంకరేజ్ చేస్తున్నాను మిమ్మల్ని బైబిల్ వర్స్ నేర్చుకునే విషయంలో కానీ మేము ఇచ్చే ఏ వర్క్లో అయినా సరే వాళ్ళు సీరియస్గా తీసుకొని వాళ్ళు మీకు హెల్ప్ చేస్తున్నందుకు చాలా చాలా థ్యాంక్స్. సో ఇదే మీరు ఫాలో అవ్వండి ముందు నుంచి కూడా. సో ఏదైతే నేను వర్క్ ఇచ్చానో అది కూడా మీరు కంప్లీట్ చేయండి. ఇంకొకటి ఏంటంటే మెమరీ వర్స్ అందరూ రాసుకోండి. లూకా సువార్త 15వ అధ్యాయము 24వ వచనము. లూక్ చాప్టర్ 15th చాప్టర్ 24th వర్స్. సో ఇదందరూ మీరు నేర్చుకొని మన గ్రూప్లో ఇవ్వండి. ఈరోజు లాస్ట్ ఎస్ఏ వాళ్ళ రిజల్ట్స్ ఈరోజు మన గ్రూప్లో మేము ప్రజెంట్ చేస్తున్నాం. ఇప్పుడు డిస్కస్ చేసి ఈ గ్రూప్లో వేస్తాము. కంగ్రాచులేషన్స్ ఇన్ అడ్వాన్స్ ఫర్ ద విన్నర్స్. సో అందరూ కళ్ళు మూసుకునేట్టుగా మనము ప్రార్థన చేసుకుందాం. స్తోత్రం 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 తండ్రి, స్తోత్రం ప్రభా, మహాపరిశుద్ర కృపమైన మా పరలోక తండ్రి, మీకు వేలాది స్తోత్రములు వందనాలు ప్రభా.
గడిచిన కాలం అంతా మమ్మల్ని కాచి కాపాడి ప్రభావ మీరు రెక్కల చాటున భద్రపరిచారు ప్రభావ. ఇప్పటి వరకు మాతో మాట్లాడిన విధానం బట్టి వందనాలు తండ్రి. ప్రభావ మేము ఎలా అయితే జీవించాలో ప్రభావ మీరు మాకు సహాయం చేయండి తండ్రి. ఇప్పటి వరకు మమ్మల్ని ప్రభావ మీ మార్గంలో నడిపించుకున్న విధానం బట్టి వందనాలు ప్రభావ. మీరే సహాయం చేయండి తండ్రి. దివారాత్రులు మిమ్మల్ని స్తుతించుకొని ప్రభావ గణపరచుకునే భాగ్యం మీరు మాకు దయచేయండి తండ్రి. ప్రభావ త్వరలోనే తండ్రి మేమందరం ఒక సంఘంగా కలిసి తండ్రి ఇక్కడే ప్రభావ కలుసుకునేటప్పుడు మీరు సహాయం చేయండి తండ్రి. ప్రభావ ఏదైతే పరిస్థితిలో మేము జీవిస్తున్నామో ప్రభావ ఆ పరిస్థితిని మెరుగుపరచండి ప్రభావ. మీకే వందనాలు స్తోత్రములు. మేమందరం కలిసి మిమ్మల్ని స్తుతించుకునేటప్పుడు మీరు సహాయం చేయండి తండ్రి. ప్రభావ మీరే దీవించండి, ఆస్వాదించండి ప్రభావ. ఎవరైతే లైవ్లో వినిచున్నారో ప్రతి ఒక్క బిడ్డని, ప్రతి ఒక్క సండే స్కూల్ బిడ్డని మేము జ్ఞాపకం చేసుకొంచున్నాము ప్రభావ. మేము అందరం నేర్చుకున్నదంతా తండ్రి మా హృదయంలో నాటుబడటకు మీరు సహాయం చేయండి ప్రభావ. అలాగే తండ్రి మాకు ఇచ్చిన సంఘ కాపులను బట్టి వందనాలు. సంఘస్థులు, సంఘ పెద్దలందరినీ జ్ఞాపకం చేసుకొంచున్నాం తండ్రి. మీరే సహాయం చేయండి. మీ కాపుదల రక్షణని మా అందరికీ మీరు దయచేయండి తండ్రి ప్రభావ. ఈ వారం అంతా మీ సన్నిధిలో పెట్టుచున్నాం తండ్రి ప్రభావ. మీరే దీవించండి, ఆశీర్వదించండి. మీరు రెక్కల చాటున మమ్మల్ని భద్రపరచండి. శాంతిని, సమాధానాన్ని మాకు, మా కుటుంబ సభ్యులందరికీ మీరు దయచేయమని, మీరే దీవించి ఆశీర్వదించి మీరే సహాయం చేయమని ప్రభావ. త్వరలో రాని ఉన్న నజరేయుడైన యేసు నామములో వేడుకొని ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్. పరలోకమందున మా తండ్రి, మీ నామం పరిశుద్ధపరచుకొని గాక, మీ రాజ్యం మాకు వచ్చిన గాక, మీ చిత్తం పరలోకమందు నెరవేర్చున్నట్లు భూమి మీద నెరవేరును గాక. మా అందిన ఆహారం నేను మాకు దయచేయము. మళ్ళీ అపరాధాలు చేసిన క్షమించే ప్రకారం మా అపరాధములను క్షమించము. మమ్మల్ని శోధనిస్తేక దుష్టుని తప్పించము. ఎందుకంటే రాజ్యము, బలము, మహిమయు నిరంతరం మీరైనారు తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్. థ్యాంక్ యూ సో మచ్.